హరే కృష్ణ అందరికీ. ఈరోజు భక్తి సదాచార్ క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ ఈ క్లాస్లో వైష్ణవ సాంప్రదాయాలు మరియు మర్యాదలు అనేటువంటి అంశాలను చూస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. హరే కృష్ణ. సో మనము ఈరోజు క్లాస్లో వైష్ణవ మర్యాదలు అనేటువంటి అంశాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో మనం ఏవైతే అంశాలను ఇక్కడ తెలుసుకుంటూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో ఈరోజు ఈ వైష్ణవ సాంప్రదాయాలు అనేటువంటి వైష్ణవ కల్చర్ అనేటువంటి కోర్సులో మనము వైష్ణవ ఎటిక్వేట్స్ అనేటువంటి అంశాన్ని మనము చూడబోయే, అంటే వైష్ణవ విధానంలో మర్యాదలు అనేటువంటి ఈ అంశాన్ని ఈరోజు మనము ఇక్కడ తెలుసుకోవడానికి. సో ఇంతకుముందు క్లాస్లో బేసిక్గా మానవుని యొక్క ఉద్దేశము, మానవ జన్మ ఉద్దేశము, ఎందుకు మనము కృష్ణ చైతన్యంలో ఉండాలి అనేటువంటి అంశాలను చూసినటువంటివి, అలాగే వైష్ణవ సాంప్రదాయ ప్రిన్సిపల్స్, సిద్ధాంతాలు అనేటువంటి అంశాలను తెలుసుకున్నాము. సో మన మానవ జీవితం ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికే ఉద్దేశించబడిందని, అంతేగాని చపల సిద్ధంగాను లక్ష్య రాహిత్యంగా ఉండడానికి కాదు అనేటువంటి విషయాన్ని, అలాగే మరి ఈ కలియుగ ధర్మంగా ఆ భగవంతుణ్ణి చేరుకోవడానికి, ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనకి ఈ యుగధర్మంగా మనకున్నటువంటి చాలా సరళమైనటువంటి ఉపాయము ఆ భగవంతుని యొక్క నామ
జపం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము మనము స్మరిస్తూ ఉండడము. సో, ఆ విధంగా భగవంతుణ్ణి నిరంతరము స్మరిస్తూ, ఆ భగవంతుణ్ణి విస్మరించకుండా ఉండాలి అనేటువంటిదే సిద్ధాంతంగా మనము పోయిన క్లాస్‌లో చూసినటువంటి అంశం. సో, ఈ క్రమంలో మనకి భక్తిలో మరికొన్ని అంశాలుగా ఉన్నటువంటి ఈ అంశాలలో వైష్ణవ మర్యాదలు, ముఖ్యంగా విష్ణు ఆలయాలకు వెళ్ళినప్పుడు, అలాగే దివ్యధామాలను సందర్శించుకున్నప్పుడు మనము చేయవలసినటువంటి అంశాలను మనము ఇక్కడ చూసేటువంటివి. సాధారణంగా ఆ భగవంతుని యొక్క నామాన్ని మనము జపించినప్పుడు ఒక పరిపూర్ణమైనటువంటి జ్ఞాని, అలాగే ఒక అజ్ఞానంలో ఉన్నటువంటి వాడైనా ఎవరు ఆ భగవంతుణ్ణి స్మరిస్తూ ఉన్నా వారికి భగవంతుని యొక్క నామం అంటే అపరాధంతో పలికిన, లేదా ఒక భాషా ప్రావీణ్యతతో పలికిన ఆ భగవంతుని యొక్క నామము యొక్క ప్రభావము ఉంటుంది అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో, అంటే మనము ఆ భగవంతుని యొక్క నామాన్ని ఏ విధంగా, అంటే ఆయన్ని ఆ నామ మహిమ అలాంటిది. అందుకే మనకి కలియుగంలో నామజపం, ఆ భగవంతుని యొక్క నామస్మరణే మనకి కలి కల్మషాల నుండి బయటపడేసేటువంటి మార్గంగా చెప్తాం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరిస్తూ ఉండడమే అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో, మరి ఈ క్రమంలో మరి ఆ భగవంతుని, అంటే సాధారణంగా ఆలయాలకు వెళ్ళినప్పుడు మనము కృష్ణ భగవానుడి, అంటే ఆ ఆలయంలో ఉన్నటువంటి శ్రీ విగ్రహం ముందు సాష్టాంగ నమస్కారం చేయాలి అని చెప్తారు. అంటే భక్తితో ఆ శ్రీ విగ్రహాలకు సాష్టాంగ ప్రణామాలు అర్పించడం చేయాలి అని చెప్తారు. సో, దాని గురించి మనకి నారదీయ పురాణంలో చెప్పబడినటువంటి ఒక అంశాన్ని మనకి శ్రీల రూపగోస్వాముల వారు భక్తి రసామృతము అనేటువంటి ఆ గ్రంథంలో 9వ చాప్టర్‌లో మనకి తెలియచేస్తారు. ఏ విధంగా భగవంతునికి సేవ చేయాలి అనేటువంటి దాంట్లో. ఏకోపి కృష్ణాయ కృతః ప్రణామో దశశ్వమేధ వభృతైర్న తుల్యః దశాశ్వమేధి పునరేతి జన్మ కృష్ణ ప్రణామి నా పునర్భావాయ అని చెప్పబడినటువంటి శ్లోకం. అంటే ఏంటంటే ఇక్కడ దాని యొక్క భావం, ఆ నారదీయ పురాణంలో ఉన్నటువంటి ఆ శ్లోకం యొక్క భావం, గొప్ప గొప్ప యజ్ఞాది క్రతువులను చేయు వ్యక్తిని, అంటే వ్యక్తికి, అలాగే కేవలము భగవంతుని ముందు సాష్టాంగ ప్రణామములు చేయు వ్యక్తికిని కలుగు ఫలితములు సమానములు కావు అని చెప్తారు. అంటే గొప్ప గొప్ప యజ్ఞయాగాదులు, ఆ వేదాలలో సూచించబడినటువంటి అంశాలను అనుసరిస్తూ చేసేటువంటి అంటే ఆ క్రతువులు చేసేటువంటి వ్యక్తికి, అలాగే కేవలము ఆ భగవంతుని ముందు సాష్టాంగ ప్రణామాలు చేసేటువంటి వ్యక్తికి కలిగేటువంటి ఫలితాలు సమానంగా ఉండవు. అంటే అనేక యజ్ఞయాగాది క్రతువులు చేసిన వ్యక్తి స్వర్గలోకంలో ఫలితాలను అనుభవిస్తున్న, స్వర్గలోక సుఖాలను అనేక వేల సంవత్సరాల పాటు ఆ స్వర్గలోక సుఖాలను అనుభవిస్తాడు. అనుభవించి ఆ స్వర్గలోక, అంటే అతను చేసుకున్నటువంటి పుణ్యం
యజ్ఞ యాగాదుల వలన అతడుకు పొందినటువంటి పుణ్యం ఏదైతే ఉందో అది తరిగిపోగానే తిరిగి ఈ భూమిపైన జన్మించవలసి ఉంటుంది. సో అది భగవద్గీతలో కూడా భగవంతుడు మనకి చెప్పినటువంటి అంశము. సో యజ్ఞ యాగాదులు చేసి అంటే వేదాలలో సూచించబడినటువంటి ఆ విషయాలను ఆచరించడం వలన సో కలిగినటువంటి పుణ్యాల వలన పుణ్యలోకాల కంటే ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, అక్కడ ఆ స్వర్గలోక దేవతలు అనుభవించేటువంటి సుఖాలన్నీ అనుభవించి అవి అయిపోగానే తిరిగి వచ్చి మరలా రంగుల రాట్నంలాగా తిరిగి వచ్చేసి మళ్ళీ ఈ హరే కృష్ణ ప్రభుజీ, వాయిస్ వినపడట్లేదు. హరే కృష్ణ ఎక్కడి వరకు వినిపించిందండి? సునీల మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ఇప్పుడు వినబడుతుందండి. వినిపిస్తుంది ప్రభు. సునీల్ అనే మాతాజీకి హోస్ట్ వెళ్ళింది, ఆమె నాకు ఇస్తారేమో అనేసి అది సిగ్నల్ ప్రాబ్లం వచ్చినట్టుంది. ఓకే సరే. హరే కృష్ణ. ఓకే. సో మనకి ఆ భక్తితో శ్రీ విగ్రహానికి సాష్టాంగ నమస్కారం చేయడం వల్ల కలిగేటువంటి ఫలితాలు యజ్ఞ యాగాదులు చేయడం వల్ల వచ్చేటువంటి ఫలితాల కంటే కూడా ఉన్నతమైనటువంటి ఫలితాలను మనము పొందవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. సునీల మాతాజీ, నేను స్లైడ్స్ షేర్ చేయడానికి వీలు కావట్లేదు. హోస్ట్ మీకు వచ్చింది. పి సునీల మాతాజీ ఆర్ ప్రభు. హరే కృష్ణ. సార్ చెప్పండి సార్. మీరు నా దగ్గర క్లిక్ చేస్తే రైట్ సైడ్ నా నేమ్కి ఎదురుగా పైన ఎంఎన్ దాస్ అని చూసారా, అక్కడ క్లిక్ చేస్తే మీరు నాకు హోస్ట్ ఇవ్వచ్చు. మీకు వచ్చింది అది. ఓకే సార్. సార్ సార్ చూస్తాను సార్. అది చేస్తే నేను స్క్రీన్ షేర్ చేయడానికి వీలవుతుంది. సార్ క్లిక్ అవ్వట్లేదు సార్. ఆ 3 డాట్స్ లాగా వస్తుంది చూడండి, మీరు అక్కడ పైకి వస్తే దానిపైన రైట్ క్లిక్ చేయండి. మీకు మొబైల్లో ఉన్నారా ల్యాప్టాప్? మొబైలే సార్, మొబైల్. మొబైల్ ఓ పని చేయండి, మీరు లీవ్ అయ్యి మళ్ళీ జాయిన్ అవ్వండి. మీరు లీవ్ అయితే నాకు వస్తుంది అనుకుంటాను హోస్ట్.
హరే కృష్ణ. సరే, సో యా, ఓకే. సో ఆ భగవంతుని విగ్రహాలు, ఆలయంలో ఉన్నటువంటి ఆ శ్రీ విగ్రహానికి సాష్టాంగ ప్రణామాలు అర్పించడం వల్ల కలిగేటువంటి ఫలితము యజ్ఞయాగాదులు క్రతువులు ఆచరించినటువంటి వారి కంటే కూడా అధికమైనటువంటి ఫలితాలను పొందవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి విషయం. సో ఇక్కడ ఇది సాష్టాంగ ప్రణామం, మనం చేసేటువంటి విధానంలో సాష్టాంగ ప్రణామం అని చెప్తాము. సో ఇలా ఉండొద్దు. ఇక్కడ మనం ఏ విధంగా ఆలయంలో శ్రీ విగ్రహానికి ముందు ఇట్లా, అంటే తూర్పు ఫేస్గా ఉన్నట్లయితే ఆ ఎడమ వైపు నుండి, అంటే దక్షిణం వైపు నుండి ఇటు తిరిగి మనము సాష్టాంగ ప్రణామాలు చేయాలని చెప్తారు. ఆ విధంగా ఆ శ్రీ విగ్రహాల ఎదుట సాష్టాంగ ప్రణామాలు అర్పించినటువంటి భక్తులకు పునర్జన్మ లేదు అని చెప్తారు. అంటే అత్యున్నతమైనటువంటి ఫలితాలను పొందగలుగుతారు అని చెప్తారు. మరి జీవుడి యొక్క ముఖ్య ఉద్దేశం, మనము ఈ ఆత్మలం కాదు, అశాశ్వతమైనటువంటి ఆత్మలం కాదు, శాశ్వతమైనటువంటి అంటే అశాశ్వతమైనటువంటి దేహము కాదు, ఆత్మలము అనేటువంటి అంశాన్ని ఎరిగి, సో ఆ విధంగా శాశ్వతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటాము. సో ఇక మరలా ఈ భౌతిక ప్రపంచంలో ఈ తాత్కాలికమైనటువంటి ఈ పైకి, అంటే ఈ విశ్వంలోనికి అశాశ్వతమైనటువంటి ఈ భూమిపైన జన్మించవలసినటువంటి అవసరం లేదు. అంటే ఈ జనన మరణ చక్రాలలోకి రావలసినటువంటి అవసరం లేదు అని చెప్తారు. అటువంటి వారు ఆ భగవంతుని ముందు సాష్టాంగ ప్రణామాలు అర్పించినటువంటి వాళ్ళు నేరుగా ఆ భగవంతుని యొక్క ధామానికి చేరుకుంటారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనము పురుషులు ముఖ్యంగా సాష్టాంగ ప్రణామము అనేటువంటిది పురుషులు చేయాల్సినటువంటి విషయం అని చెప్తారు. సో ఎందుకంటే ఇక్కడ ఈ సాష్టాంగ ప్రణామంలో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా మన యొక్క చేతులు, కాళ్ళు, మోకాళ్ళు, చెస్ట్, హెడ్, ఐస్, మైండ్, ఇవన్నీ కూడా మన యొక్క నోస్, ఇవన్నీ ఆ నేలకు తాకే విధంగా ఉండాలి అని చెప్తారు. ఇంతకుముందు మనము ఏవైతే చూసాము, ఈ విధంగా సాష్టాంగ ప్రణామము చేయాలి. సో మరొక రకమైనటువంటి ప్రణామము పంచాంగ ప్రణామము అని చెప్తాం. సో ఇది స్త్రీలు ముఖ్యంగా చేసేటువంటిది. సో మన యొక్క చేతులు, మోకాళ్ళు, తల, ఇది హెడ్ ఏదైతే ఉన్నాయో ఇవి ఉండే విధంగా స్త్రీలకు, ముఖ్యంగా స్త్రీలు సాష్టాంగ ప్రణామం చేయరు. ఈ పంచాంగ ప్రణామమే స్త్రీలకు సూచించబడినటువంటి అంశము. సో అలాగే వైష్ణవ సాంప్రదాయం ప్రకారంగా, వైష్ణవ మర్యాదల ప్రకారంగా ఆ భగవాన్ని యొక్క రథయాత్ర జరుగుతున్నప్పుడు, ఎందుకంటే మామూలు రథయాత్ర కానీ లేదా ఉత్సవ విగ్రహాలు, ఊరేగింపులు జరుగుతూ ఉంటాయి కొన్ని ఆలయాలలో. అలా జరుగుతూ ఉన్నప్పుడు మనకి వస్తూ ఉన్నట్లయితే రథయాత్ర కానీ ఉత్సవ విగ్రహాల ఊరేగింపులు కానీ జరుగుతూ ఉన్నప్పుడు లేచి నిలబడి భగవంతుణ్ణి ఆహ్వానించినట్లుగా మనము ఆ దేహం నుండి మనం ఆ విధంగా చేయాలని చెప్తారు. అలా చేసినట్లయితే సర్వ పాపాలు తొలగిపోతాయి అని చెప్తూ ఉంటారు. అలాగే ఆ భగవంతుని ఊరేగింపు జరుగుతూ ఉన్నప్పుడు మనకు ఎదురుగా వచ్చినట్లయితే ఇంతకుముందు చెప్పినట్లుగా లేచి నిలబడి సాధారణంగా ఆహ్వానపరిచినట్టు చేయడము. అలాగే ఆ రథ యాత్ర వెనక, ఆ ఊరేగింపు వెనక కొంత దూరం నడవాలి అని చెప్తారు. అలా నడిచినట్లయితే ఆ భగవంతునితో సమానమైనటువంటి ఐశ్వర్యాలను పొందగలుగుతారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనము ఆ భగవంతుణ్ణి విగ్రహాలకు ప్రదక్షిణం చేయడము, మనము అంటే ఇక్కడ అలాగే గురువులు లేదా మనకంటే ఎక్కువ ఉన్నతిలో ఉన్నటువంటి వైష్ణవులు,
మనకి ఎదురైనప్పుడు వారికి కూడా సాదరంగా ప్రణామాలు అర్పించాలి అని చెప్తూ ఉంటారు. సో మనము సాధారణంగా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రణామ మంత్రం కూడా చెప్తూ ఉంటాం. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితినామిని అంటూ మనము ఆయన యొక్క ప్రణామ మంత్రాన్ని చెప్తూ ఉంటాము. సో ఎందుకంటే మనకి ఆ భగవంతుణ్ణి చేర్చడానికి గురువు మనకి ముఖ్యమైన వాడుగా చెప్తారు. గురువు ద్వారానే ఆ భగవంతుణ్ణి మనము దరిచేరవచ్చు అని చెప్తూ ఉంటారు. సో ఆ గురువు పాదపద్మాలను మనము ఆశ్రయించినట్లయితే గురువు ద్వారా, ఎందుకంటే మనం భగవంతుణ్ణి నేరుగా చేరలేము. సో అంటే భగవంతుణ్ణి ఆశ్రయించడానికి గురువు ద్వారా ఆశ్రయించాలి అని చెప్తారు. సో అందుకే గురువునికి ప్రణామ మంత్రాలు చెప్తూ ఉంటుంటాం మనం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారికి ప్రణామ మంత్రాన్ని చెప్పేటప్పుడు నమా ఓం విష్ణుపాయ కృష్ణ ప్రేతాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని అని చెప్తాం. సో అంటే ఇక్కడ విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ అంటే శ్రీకృష్ణుని పాదపద్మాల వద్ద శరణాగతి పొందినటువంటి వాడు, శ్రీకృష్ణుడికి అత్యంత ప్రీతిపాత్రుడైనటువంటి శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని అని చెప్తాం. అంటే పరమ పూజ్యులైనటువంటి శ్రీమద్ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారికి నా ప్రణామాలు అని చెప్తాం. అలాగే ఇంకా ఆయన ప్రణామంత్రం ఇంకోటి కూడా చెప్తాం. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి అని చెప్తూ ఉంటాం. అంటే ఇక్కడ ఆయన్ని మనము శరణు వేడుకుంటాం. ఓ గురుదేవా, సరస్వతి గోస్వామి సేవకుడవైన మీకు మా ప్రణామములు. మీరు కరుణతో శ్రీ చైతన్య దేవుని బోధనలను ప్రచారం చేసి నిరాకారవాదంతో మరియు శూన్యవాదంతో నిండి ఉన్నటువంటి పాశ్చాత్య దేశములను తరింపజేయుచున్నారు. మరి శ్రీల ప్రభుపాదుల వారు ఈ సంస్థను, ఇస్కాన్ సంస్థను పాశ్చాత్య దేశాల్లో అంటే యుఎస్ఏలో ప్రారంభించినటువంటిది. ఎందుకంటే వారి గురువు గారి యొక్క ఆజ్ఞ మేరకు ముఖ్యంగా మన యొక్క ఈ సాంప్రదాయాలను వీటన్నిటినీ కూడా ఇంగ్లీష్ మాట్లాడేటువంటి వారికి అందించమని, వారి ద్వారా ఈ కృష్ణ చైతన్యాన్ని ప్రచారం చేయమని వారికి ఆజ్ఞ ఇచ్చినటువంటి వారి గురువు గారు భక్తి సిద్ధాంత సరస్వతుల వారు. సో అందుకే ఆయన్ని మనము చెప్తాము నిరాకారవాదము మరియు శూన్యవాదంతో నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి అని చెప్తాం. అంటే నిరాకారవాదము మరియు శూన్యవాదంతో నిండి ఉన్నటువంటి పాశ్చాత్య దేశాలను వారు ఉద్ధరించినటువంటి వారు, తరింపజేసినటువంటి వారు శ్రీల ప్రభుపాదుల వారు. ఆ విధంగా ఆ భగవంతుని యొక్క ప్రణామ మంత్రాలను చెప్తూ ఉంటుంది. సో ఆ విధంగా గురువుని ఆశ్రయించడం, గురువు ద్వారా ఆ భగవంతుణ్ణి చేరేటువంటి విధానం మనకి ఉన్నటువంటి మర్యాద. అందుకనే గురువుని సాధారణంగా మనము ప్రణామాలు అర్పించడము, వారు ఎదురైనప్పుడు సాష్టాంగ, వీలు కాకపోతే పంచాంగ ప్రణామము వారికి చేయాలి అని చెప్తూ ఉంటారు. అలాగే వైష్ణవులు అనేటువంటి వాళ్ళు సాధారణంగా విష్ణు దేవాలయాలు లేదా దివ్యధామాలను సందర్శించాలి అని చెప్తూ ఉంటారు. సో అందుకే మనము తీర్థయాత్రలు చేస్తూ ఉండేటువంటి విషయం ఉంటుంది. సో అందుకే ఆలయాలను దర్శించుకోవడం జరుగుతూ ఉంటుంది, ఆలయాలకు వెళ్ళాలి అని చెప్తాం. అలాగే మరి ఆలయాలను దర్శించుకున్నప్పుడు ఆ విష్ణు ఆలయాలకి ప్రదక్షిణములు చేయాలి అని చెప్తూ ఉంటారు. మనకి వైష్ణవ మర్యాదల్లో ఆ భగవంతుని ఆలయానికి చేరుకున్నప్పుడు అక్కడ ఆలయంలో ఆ భగవంతుని ఆలయంలో అంటే దాని యొక్క ఫలితాలను మనకి మరలా శ్రీల రూపగోస్వాముల వారు భక్తి రసామృతంలో తెలియచేసినటువంటి విషయం. అది ఆయన ఒక కోట్ చేస్తారు. హరిభక్త సుధోదయము అనేటువంటి ఉన్న దాంట్లో విష్ణు ఆలయంలో ప్రదక్షిణం చేయు వ్యక్తికి జనన మరణ చక్రంలో పడి తిరిగి భౌతిక ప్రపంచము చుట్టూను ప్రదక్షిణ చేయు
ఆవశ్యకత ఉండదు. అంటే విష్ణు ఆలయాల్లో ముందుగా ముఖ్యంగా కృష్ణ భగవాన్ ఆలయంలో ఆలయం చుట్టూ ప్రదక్షిణలు ఎవరైతే చేస్తారో వాళ్ళు మళ్ళీ తిరిగి ఈ జనన మరణ చక్రాలలో తిరగవలసినటువంటి ఆవశ్యకత ఉండదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ బద్ధుడైనటువంటి జీవాత్మ అంటే ఈ భౌతికమైనటువంటి దేహాన్ని, అశాశ్వతమైనటువంటి ఈ దేహాన్ని పొందినటువంటి ఆ జీవాత్మ తన ఐహిక జీవనము కారణంగా తిరిగి తిరిగి జన్మించుచుంటాడు అతను. ఎందుకంటే ఈ ఇంద్రియ భోగాలను అనుభవించాలి, ఈ ప్రకృతి పైన ఆధిపత్యం చెలాయించాలి అనేటువంటి భావనలలో ఉండి ఇంద్రియ భోగ రక్తులైనటువంటి వాళ్ళు ఈ జనన మరణ చక్రాల్లో మరలా మరలా తిరిగి వస్తూ ఉంటుంటారు. అంటే జన్మించటము, మరణించటము, మళ్ళీ ఈ భూమి చుట్టూను తిరుగుచుంటారు అనేటువంటి చెప్తారు. సో దీన్ని నిరోధించుకోవడానికే ఆ విష్ణు ఆలయాల ప్రదక్షిణము చేయాలి అని చెప్తూ ఉంటుంటారు. సో అలా ఆలయ ప్రదక్షిణ చేసినటువంటి వారు ఈ జనన మరణ చక్రాల నుండి బయటపడేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో మనకి ఇంకా కొన్ని అంటే ఈ భక్తి విధానంలో ఏ విధంగా మనం ఉండాలి అనేటువంటి దానికి సాధారణంగా మన భారతదేశంలో అంటే వర్షాకాలంలో సాధారణంగా ఇంచుమించు జూలై, ఆగస్టు, సెప్టెంబర్, అక్టోబర్ నెలలో శ్రావణ మాసంతో ఆరంభమై 4 మాసాల పాటు చతుర్మాస్య దీక్ష వహించేటువంటి సాంప్రదాయం కూడా ఉంటుంది మనకి. ఈ కాలంలో మామూలుగా కృష్ణ చైతన్య ప్రచారం చేయుచు ఒక చోటు నుండి మరొక చోటుకు ఆ సంచారం చేసేటువంటి సాధువులు ఎక్కడకు కదలకుండా ఒకే చోట ఉంటారు. దాన్నే ఆ విధంగా 4 నెలలు కూడా చతుర్మాస్య దీక్ష వహించి ఉంటారు అని చెప్తారు. ఒకే చోట ఒక సాధారణంగా ఒక పవిత్రమైనటువంటి ధామంలో వారు నివసిస్తూ ఉంటారు. సో ఈ దీక్షా కాలంలో వారు కొన్ని ప్రత్యేకమైనటువంటి విధులను ఖచ్చితంగా పాటించవలసి ఉంటుందని, ఆ కాలంలో విష్ణు ఆలయాలకు కనీసం 4 ప్రదక్షిణలు చేసినట్లయితే అతడు భూ ప్రదక్షిణ చేసినట్లుగా కాగలదు అనేటువంటి విషయాన్ని స్కంద పురాణంలో ఉన్నటువంటి అంశాన్ని మనకి తెలియచేస్తూ ఉన్నారు. సో అలా ప్రదక్షిణలు చేయడం వలన గంగా నది ప్రవహించేటువంటి సర్వ పుణ్యక్షేత్రాలను వచ్చినట్లు ఆ చాతుర్మాస్య దీక్ష నియమాలను సక్రమంగా పాటించు భక్తులకు భక్తి మార్గంలో చాలా త్వరగానే వారు అత్యధికమైనటువంటి ప్రగతిని సాధిస్తారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనము ఆలయాల్లో భగవంతుణ్ణి సేవిస్తూ ఉండాలి అని చెప్తారు. అలాగే ఆలయాల్లోకి వెళ్ళిన తర్వాత శ్రీ విగ్రహం ముందు సాష్టాంగ లేదా పంచాంగ ప్రణామము అర్పించిన తర్వాత ఆ భగవంతుని కూడా స్తుతిస్తూ ఉంటాము. సో మరి ఆ విధంగా చేసి మనము ఆ భగవంతుణ్ణి అంటే ఆలయంలో ఉండేటువంటి ఒక భగవంతుణ్ణి ఎలా సేవించాలి అంటే ఒక రాజ్యంలో రాజుని ప్రజలందరూ ఏ విధంగా అయితే సేవిస్తూ ఉంటారో ఆ విధంగానే ఆలయంలో ఉన్నటువంటి ఆ విగ్రహ మూర్తులను ఆ విధంగా మనము సేవించాలి అని చెప్తూ ఉంటారు. అంటే విష్ణు రహస్యంలో చెప్పబడినటువంటి ఒక అంశాన్ని కూడా మనకి గురువులు తెలియచేస్తూ ఉంటారు. ఒక రాజును అతని సేవకుడు సేవించినంత శ్రద్ధగా ఏ వ్యక్తి అయినను భగవంతుణ్ణి సేవించినచో మరణానంతరము నిస్సందేహంగా అతడు కృష్ణలోకాన్ని చేరుకోగలడు. అంటే మరి తన యజమానిని లేదా రాజుని సేవకుడు ఏ విధంగా అయితే సేవిస్తూ ఉంటాడో ఆ మాదిరిగా భగవంతుణ్ణి మనము, ఎందుకంటే మనం అంతకుముందు క్లాసులో కూడా బేసిక్గా ఈ మానవ జన్మ యొక్క ఉద్దేశము ఆ భగవంతుని యొక్క సేవ చేసుకోవడం, నిత్య దాసుడుగా ఉండడం, దాసులుగా ఉంటారు. ఆ భగవంతుని యొక్క భక్తుల యొక్క దాసులుగా ఉంటే ఇంకా ఎక్కువ ఫలితాన్ని పొందుతామని చెప్తారు. సో కాబట్టి భగవంతుణ్ణి ఒక రాజుని అతడి యొక్క సేవకుడు ఏ విధంగా సేవిస్తాడో అంత శ్రద్ధతో భగవంతుని సేవించినట్లయితే మరణం అనంతరము ఎటువంటి సందేహం లేకుండా
ఆ భగవంతుని యొక్క దివ్యధామంలో చేరుకుంటాము అని చెప్తారు. సో ఎందుకంటే భగవంతుడు కూడా భగవద్గీతలో చెప్తాడు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పబడినటువంటి అన్ని ధర్మాలను వదిలి కేవలం నన్నే శరణొచ్చు అని చెప్తారు భగవంతుడు, కృష్ణ భగవానుడు భగవద్గీతలో. సో అలా ఆయన్ని శరణొచ్చినట్లయితే అన్ని రకాలైనటువంటి ధర్మాల ద్వారా వచ్చేటువంటి ఫలితాలన్నీ కూడా ఆయన్ని సేవించడం ద్వారా వస్తాయి. సో మరి ఈ విధంగా ఆ భగవంతుణ్ణి సేవించేటువంటి వారు నిస్సందేహంగా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతారు అని చెప్తారు. ఇంకా మనకి మన భారతదేశంలో మరి ఆ విధమైనటువంటి సాంప్రదాయాలు ఇంకా ఉన్నటువంటివి. భారతదేశంలోని దేవాలయాలన్నీ కూడా రాజప్రాసాదము వలెనే ఉంటాయి. సో వాస్తవానికి ఆలయాలన్నీ కూడా మంచిగా ఎంతో ఉన్నతంగా అవి చేయబడి ఉంటాయి అని చెప్తారు. అవి మామూలైనటువంటి భవంతులు కావు. దేవాలయాలు ఏవి కూడా సాధారణమైనటువంటి మన జీవనం గడిపేటువంటి భవంతుల వంటివి కావు అని చెప్తూ ఉన్నారు. ఎలా అంటే రాజప్రాసాదంలో రాజును సేవించినట్లుగానే ఆలయంలోని ఆ విగ్రహమూర్తిని, అంటే కృష్ణ భగవానుడు అక్కడ ఉన్నటువంటి ఆ విష్ణుమూర్తిని ఆ విధంగా అర్చించవలసి ఉంటుంది అని చెప్తారు. సో అలాగే మనకి వృందావనం వెళ్ళినట్లయితే ఆ వృందావనంలో వందల ఆలయాలలో ఆ దేవాది దేవుడు ఒక మహారాజుగా వలెనే ఆరాధింపబడుచున్నాడు ఆ వృందావనంలో అని చెప్తారు. అలాగే ఇంకా మనకి శ్రీల రూప గోస్వామిలో వారు ఒక కోట్ చేస్తారు, భగవానుని ఆలయంలో భక్తుడు కొన్ని నిమిషాల పాటు ఉన్నను నిస్సందేహముగా అతడు దివ్యమైన భగవద్ధామాన్ని పొందగలడు. అంటే శుద్ధ భక్తితో ఆ భగవంతుణ్ణి దర్శించుకోవడం, ఆ భగవంతుణ్ణి కళ్ళారా ఆ భగవంతుణ్ణి చూడగలిగినప్పుడు, దర్శించుకోగలిగినప్పుడు, అలా దర్శించుకునేటప్పుడు కూడా భగవంతుని విగ్రహాలను మనము సాధారణంగా ఆలయానికి వెళ్ళినప్పుడు మొదటగా భగవంతుని యొక్క పాదాలను శరణజొచ్చాలి అని చెప్తారు. పాదాల నుంచి చూసుకుంటూ పోవాలి. అంతేగాని మనకి సాధారణంగా తెలియక మనం పైనుంచి వస్తూ ఉంటాం. చాలా భగవంతుని యొక్క పాద చరణాల నుండి దర్శనం మొదలు పెట్టాలి. పాదాల నుండి క్రమంగా పైకి ఇలా వెళ్తూ ఆ భగవంతుణ్ణి దర్శించుకోవాలి. సో కాబట్టి ఇక్కడ నారదీయ పురాణంలో ఉన్నటువంటి ఒక అంశాన్ని మనకి గుర్తు చేస్తూ ఉన్నారు. పురాణాలు మనకి శాస్త్రాలే ప్రమాణాలు. మరి ఆ శాస్త్ర ప్రమాణాల ద్వారా సదా ఆచారాలను మనం తెలుసుకుంటూ ఉన్నటువంటి క్రమంలో ఏదైనా ఒక ఆలయానికి వెళ్ళినప్పుడు, ముఖ్యంగా వైష్ణవాలయాలకు భగవంతుని కృష్ణ భగవాన్ని దేవాది దేవుడి యొక్క ఆలయానికి వెళ్ళినప్పుడు కొన్ని నిమిషాల పాటు అక్కడ ఉండాలి అని చెప్తారు. అందుకే ఆడ కూర్చొని రావాలి అని అంటుంటారు. అక్కడ ఏం జరుగుతుంది కూర్చొని అంటే, పూర్వకాలంలో ప్రతి ఆలయంలో కూడా ముఖ్యంగా విష్ణు ఆలయాలలో హరికథలు చెప్పబడతాయి. ఆ హరిని గురించి కథలు చెప్పబడుతూ ఉంటాయి. అందుకే కొద్దిసేపు ఆ హరిని గురించి శ్రవణం చేసి వచ్చేస్తూ ఉంటుంటారు. మనకి నవవిధ భక్తి మార్గాలు అని చెప్పబడుతూ ఉంటాయి శ్రీమద్ భాగవతంలో. భక్త ప్రహ్లాదుడు చెప్తుంటాడు, శ్రవణం, కీర్తనం, అర్చనం, వందనం, దాస్యం అనే వివిధ 9 రకాలైనటువంటి భక్తులు. అందులో శ్రవణం అంటే వినడం అనేటువంటిది ప్రాథమికమైనది, అతి సరళమైనది అని చెప్తారు. సో అలా ఆలయాలకు వెళ్ళినప్పుడు కొద్దిసేపు కూర్చొని, అంతకుముందు అలా ఉండేవి కాబట్టి అలా చేస్తూ ఉంటారు. సో కనీసం కొంతకాలం ఆడ నిలబడినట్లయితే లేదా ఉన్నట్లయితే కొంతకాలం కొన్ని నిమిషాలైన ఆలయంలో మనము ఉన్నట్లయితే నిస్సందేహంగా అతడు దివ్యమైనటువంటి భగవద్ధామాన్ని పొందగలుగుతాడు అని చెప్తారు. సో కాబట్టి ఇంతకుముందు చెప్పుకున్నట్లుగా ఒక అజ్ఞాని అయినా ఒక జ్ఞాని అయినా భగవంతుని యొక్క నామాన్ని స్మరించినప్పుడు అతనికి ఏ విధంగా అయితే ఫలితాలు లోపిస్తాయో, ఏ విధంగా అయితే ఒక ఔషధాన్ని మనము తెలిసి తీసుకున్నా తెలియక తీసుకున్నా అది మనపై ప్రభావాన్ని చూపుతూ ఉంటుంది. అలాగే ఒక అగ్నిని తెలిసి ముట్టుకున్నా తెలియక ముట్టుకున్నా అది కాలుతూ ఉంటుంది. సో అదే మాదిరిగా భగవంతుని యొక్క నామ మహిమలు మనం తెలిసి పలికినా తెలవక పలికినా భగవంతుని నామస్మరణ చేస్తే, అందుకే పూర్వకాలంలో మనకి పెద్దలు పేర్లు పెట్టేటప్పుడు భగవంతుని పేర్లు వచ్చే విధంగా నామాలు ఉండేవి. ఇప్పుడు మనం వివిధ రకాలుగా భిన్న పోకడలు పోతూ ఉన్నాం.
సో ఆ విధంగా భగవంతుని నామస్మరణ చేస్తాం. దానికి మనము అజామిలుడు స్టోరీ చూస్తాం. హ్మ్. సో కాబట్టి ఏ విధంగా అయితే జ్ఞాని అయినా, అజ్ఞాని అయినా భగవంతుని నామస్మరణ చేసినప్పుడు వారిద్దరిపైన ఫలితాన్ని అది చూపెడుతుందో, అలాగే ఇంకా చెప్తారు. సమాజంలో ధనికులైన వారు సుందరమైనటువంటి దేవాలయాలను నిర్మించి అందు విష్ణుమూర్తి అర్చనను ఏర్పాటు చేయవలెను చేస్తుంటారు. దాని వలన అధిక సంఖ్యలో ప్రజలు ఆ దేవాలయాల వైపుకు ఆకర్షింపబడి భగవంతుని ఎదుట నాట్యం చేయుట, భగవన్నామాన్ని కీర్తించుట, భగవన్నామాన్ని శ్రవణం చేసేటువంటి అవకాశం ఏర్పడుతుంది. ఈ మనము జీవులకు చేసేటువంటి మహోన్నతమైనటువంటి ఉపకారం ఏంటంటే భక్తిని ప్రచారం చేయటం. డబ్బిచ్చినా, ఇంకేదిచ్చినా, ఏదైనా తాత్కాలికమైనది ఈ భౌతిక ప్రపంచంలో భౌతికమైనటువంటివి. కానీ జీవుణ్ణి సరిగా ఉద్ధరించగలిగేటువంటిది భగవంతుని యొక్క భక్తి. సో అది ప్రచారం చేయడం. అదే ఇక్కడ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ప్రచారం చేసినటువంటి కృష్ణ చైతన్యాన్ని. సో అలాగే ఇస్కాన్ మంగళూరు వాళ్ళు కూడా మనకి ప్రతి ఒక్కరికి ఈ భక్తి మార్గం అందాలి అనేటువంటి ఉద్దేశంతో కోవిడ్ సమయం నుండి ఇప్పటి వరకు భగవద్గీత బేసిక్ క్లాసెస్లో 42 బ్యాచ్లు అయిపోయి 43 వరకు వస్తున్నాయి. అలాగే సదాచార్ అని, లెవెల్ 2 అని, లెవెల్ 3 భక్తి శాస్త్రి అన్నీ కూడా ఆన్లైన్లో ఫ్రీగా అందరికీ అందిస్తూ ఉన్నటువంటి భగవంతుని యొక్క సేవ చేస్తూ ఉన్నారు. ముఖ్యంగా ఆలయ అధ్యక్షులైనటువంటి నామనిష్ట దాస ప్రభు మనకి. సో ఈ విధంగా మరి జీవుడికి నిజమైనటువంటి ఉపకారం ఏంటంటే భక్తిని అందించడం. అంటే అజ్ఞానము నుండి తొలగించి జ్ఞానాన్ని అందించడం. సో ఇక్కడ చేస్తూ ఉన్నటువంటిది అదే. అందుకే మనం గురు ప్రణామం చెప్తాం. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః అంటూ గురు ప్రణామం చెప్తూ ఉంటాం. ఏంటి గురు ప్రణామము? దాని యొక్క భావం మనకి, మనం సాధారణంగా అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాళ్ళం. అలా అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనకి ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మితం ఏన తస్మై శ్రీ గురువే. అంటే అజ్ఞాన అంధకారంలో ఉన్నటువంటి చీకట్లో ఉన్నటువంటి మనకి జ్ఞానదీపంతో, జ్ఞానము అనేటువంటి దీపం ద్వారా కళ్ళు తెరిపించినటువంటి గురుదేవులకు నా ప్రణామాలు అని చెప్తాం. గురు ప్రణామ మంత్రం అది అర్థం. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః. అంటే మనమంతా అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాళ్ళు. అటువంటి అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాళ్ళకి జ్ఞానము అనేటువంటి దీపం ద్వారా దారి చూపినటువంటి వారు గురువులు. సో అలా స్మరిస్తూ ఉంటుంటాం. సో కాబట్టి మరి ఈ అంధకారం నుండి బయటపడేటువంటి జ్ఞానాన్ని, భక్తి తత్వాన్ని, ఆధ్యాత్మిక తత్వాన్ని అలా ఆలయాలను నిర్మించడం ద్వారా ఆలయాల గురించి చెప్పుకోవడము. సో అక్కడ ఆలయం ఉంది అంటే కనీసం ఆ గోపాలం దగ్గర రామాలయం ఉంది, లేదా కృష్ణుడి ఆలయం ఉంది, లేదా ఇంకొక ఆలయం ఉంది, అలా చెప్పుకొని భగవంతుని కనీసం ఆ విధంగా భక్తి మార్గాన్ని ఏర్పరచుకునేటువంటి అవకాశం ఉంటుంది. సో అలా అక్కడికి వెళ్ళడం, కొద్దిసేపు ఉండడము, స్మరణ చేయడము, ఆ భగవంతుని స్మరించుకోవడము, కళ్ళారా భగవంతుని దర్శించుకోవడం జరుగుతూ ఉండేటువంటి. సో ఎవరైనా అంటే ధనికులైన, సామాన్యులైన భగవంతుని దర్శించుకున్నట్లయితే సరైనటువంటి ఫలితాలు, ఇద్దరు ఒకే రకమైనటువంటి ఫలితాలను పొందుతారు అంటూ చెప్తారు. సో ఆ విధంగా ఇక కృష్ణ చైతన్య ఉద్యమంలో నిమగ్నమైనటువంటి భక్తి గురించి చెప్పేది ఉంది అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. అలాగే ఇంకా ఆ భగవంతుని దర్శనం వల్ల కలిగేటువంటి భాగ్యాల్లో శ్రీమద్ భాగవతంలో మనకు ఒక శ్లోకంలో పృథు మహారాజు తన ప్రజలతో చెప్తూ ఉంటాడు. ప్రియమైన ప్రజలారా, దేవదేవుడైన హరియే పతితులైన బద్ధులైన జీవాత్మలందరినీ ఉద్ధరించగలడు. అన్య దేవతలు ఎవరు జీవాత్మలను ఉద్ధరింపలేరు. సో ఆ దేవతలు కూడా బద్ధాత్మలే కదా. సో ఒక బద్ధాత్మ మరి ఒక బద్ధాత్మకు ఎట్లు ముక్తి కలిగింపగలడు అని ఆయన శ్రీకృష్ణును ఆయన ప్రామాణిక ప్రతినిధులు మాత్రమే మోక్షమునియగల సమర్థులు అని చెప్తారు.
అలాగే ఇంకా ఆయన చెప్పినటువంటి ఆ విష్ణు కాలి బొటన వేలు నుండి ప్రవహించిన గంగా నది భూలోకము పైనను ఇతర లోకములను ప్రవహించి పాపులైన బద్ధ జీవులందరినీ తరింపజేయుచున్నది. మనమంతా అనుకుంటాం కదా, గంగా నదిలో, పవిత్ర గంగా నది, గంగలో స్నానం చేస్తే పాపాలన్నీ తొలగిపోతాయి అని అనుకుంటాం కదా. మరి అది ఎక్కడి నుంచి వస్తుందంటే ఆ భగవంతుడు విష్ణుమూర్తి యొక్క కాలి నుండి వచ్చేటువంటి, బొటన వేలు నుండి వస్తూ ఉండేటువంటి, ప్రవహిస్తూ ఉన్నటువంటి నది. సో కాబట్టి మరి ఆయన బొటనవేలు నుంచి వచ్చేటువంటి జలమే ఆ విధంగా పవిత్రమై ఈ విధమైనటువంటి తొలగించగలిగితే ఆ భగవంతుని దర్శించుకున్నటువంటి వారికి ఇంకా ఎంతటి ప్రయోజనాలు, అంటే భక్తి ఇవి లభిస్తుంది అని చెప్తూ ఉంటారు. సో కాబట్టి ఇక ఎన్నెన్నో జన్మల నుండి వారిలో పాపములు పాతుకుపోయి ఉన్నట్టు వారిని భగవంతుడు భగవంతుని విగ్రహ దర్శనం మనని తరింపచేస్తుంది అని చెప్తారు. సో ఆ విధంగా శ్రీ విగ్రహముల ఆరాధనలో నిమగ్నమైనటువంటి వారు తమ వెనుకటి జన్మలో సంచితములైనటువంటి పాపాలన్నిటినీ తగ్గించుకోగలరు అంతకుముందు చేసినటువంటి. ఎందుకంటే మనము ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల జీవజాతులలో ఎన్నో రకాలుగా జన్మలు పొంది ఉంటాం. సో ఈ మానవ జన్మ పొందడం అనేటువంటిది చాలా అదృష్టంగా చెప్తూ ఉంటారు. మరి మహోన్నతమైనటువంటి ఈ మానవ జన్మలోనే ఇతర జీవులకు మనము భిన్నంగా ఆలోచించగలిగేది ఆలోచన శక్తి మానవులకే ఉంటుంది. మిగిలిన జీవులకు మనకి అన్ని కామన్గా ఉండేవి. నిద్ర, భయము, ఆహారము, నిద్ర, భయము, మైథునం అనేది అన్ని కామన్గా ఉండేవి. కానీ విచక్షణ జ్ఞానం కలిగినటువంటి మనము జీవుడి యొక్క మానవ జన్మ యొక్క ఉద్దేశాన్ని తెలుసుకొని ఆ విధంగా ప్రవర్తించి ఈ భవబంధనాల నుండి బయటపడేటువంటి మార్గాలను మనకి వైష్ణవ ఆచార్యులు అందించినటువంటి ప్రామాణికమైనటువంటి గ్రంథాల ద్వారా తెలుసుకోవాలి. సో కాబట్టి ప్రామాణికమైనటువంటి గ్రంథాలను చదవడము, గ్రంథాల ద్వారా గురువులు ఇచ్చినటువంటి ఉపదేశాలను, గురువులు ఇచ్చినటువంటి పుస్తకాలను చదవడం ద్వారా ఈ మానవ జన్మలో లభించినటువంటి ఈ అవకాశాన్ని సద్వినియోగపరచుకొని ఆ భగవంతుని యొక్క, ఎందుకంటే ఈ వాస్తవాన్ని స్థితి మనము భగవద్గీతలో మనం తెలుసుకున్నటువంటి ఆత్మతత్వాన్ని బోధించారు భగవంతుడు భగవద్గీతలో. మనము ఈ దేహం కాదు. 2వ అధ్యాయం నుంచి అర్జునుడు కురుక్షేత్ర యుద్ధ రంగంలో నేను యుద్ధం చేయనయ్యా, వీళ్ళందరినీ చంపుకోవడం వల్ల నాకేం ప్రయోజనం అవుతుంది, మా బంధువులందరినీ చంపుకుంటే మేము ఎలా సంతోషంగా ఉండగలము, ఈ రాజ్యమే కాదు ముల్లోహాలను ఇచ్చినా నేను నాలో కలిగినటువంటి ఈ కన్ఫ్యూజన్, అంటే ఈ మోహం నుండి నేను బయటపడలేకుండా పోతున్నానంటే అప్పుడు భగవంతుడు భగవద్గీత బోధిస్తారు. సో ఆ విధంగా మరి మనకి లభించినటువంటి మానవ జన్మను ఉపయోగించుకొని సక్రమమైనటువంటి మార్గంలో వినియోగించుకొని భక్తిని అనుసరిస్తూ భక్తి మార్గంలో ఉంటూ వీలైనంత వరకు, అలా అని చెప్పేసి మన దైనందిక కార్యక్రమాలను వదిలేయమనట్లేదు. సో భగవంతుని నామస్మరణ చేస్తూ కనీసం సాధ్యమైనంత వరకు, అలాగే మనకి వైష్ణవ సాంప్రదాయాల్లో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఉంటాయి. వాటిని పాటిస్తూ భగవంతుని నామస్మరణ చేస్తూ వీలైనంత వరకు ఆలయాల దర్శనం చేసుకుంటూ ఆధ్యాత్మికంగా పురోభివృద్ధి చెందాలి అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. సో ఎవరికైనా ఏవైనా సందేహాలు కానీ మీరు ఏవైనా అడగదలుచుకున్నా కానీ హ్యాండ్స్ రైజ్ చేయవచ్చు.